鹿尾地黃丸呢係一種經典嘅中藥方劑，主要由6種藥材組成，包括熟地黃、山藥、山茱萸、澤瀉、牡丹皮同埋茯苓。以現代營養學嘅角度分析，佢嘅功效可從各種營養成分同埋生物活性物質嚟解釋。一、熟地黃主要成分呢，多糖類、酚類化合物、維生素 A 前體、鐵等。營養學功效，熟地黃富含抗氧化物質，有助於清除自由基，保護細胞免受氧化損傷。佢嘅鐵含量亦都有助於改善貧血、對應功能啊、補血滋陰啊、促進血液循環啦、支持呢個肝腎功能。以山藥主要嘅成分啦，主毛鎧、澱粉、維生素 C、膳食纖維。營養學功效，山藥含有豐富嘅膳食纖維，有助於消化健康，並且具有調節血糖嘅潛力。鼠毛毛鎧亦具抗氧化同埋免疫調節作用，對應功能啊，健脾補肺、滋養腸胃，維持血糖穩定。三、山茱萸主要成分呢就有肌酸啊、魚馬尿酸啊、蘋果酸啊、維生素 C 啊、多酚類啦。營養學功效，山茱萸嘅抗氧化成分有助於降低氧化壓力。佢有機酸則有助於維持腎臟健康，對應功能啊，補益肝腎啊，抗衰老啊，增強免疫功能。四、澤瀉主要嘅成分啦，三媽刀類化合物啦，膳食纖維啦。營養學功效，澤瀉具有利尿作用，有助於排除體內多餘嘅鈣同埋水分，維持電解質平衡。對應功能啊，清熱利嘅，調節水分代謝，對水腫同埋高血壓有輔助作用。五、牡丹皮主要成分啊，牡丹酚、冇食子酸、黃酮類。營養學功效，牡丹皮中嘅抗氧化物質可幫助減少炎症反應，並具有保護血管同埋心臟嘅作用。對應功能啊，清熱涼血啦，抗炎抗氧化啦，預防心血管疾病啦。六、馬茯苓主要成分多糖、三腰類、萜、雞。營養學功效，茯苓富含多糖，具有增強免疫力嘅作用，同時促進腸道健康，幫助維持腸道微生態平衡。對應功能啊，利水滲蠟、健脾和胃、改善消化不良啦。綜合營養學視覺總結，抗氧化保護。熟地黃、山茱萸同埋牡丹皮嘅多酚同埋抗氧化成分有助於降低細胞損傷同埋炎症，補血補腎。熟地黃提供補血作用啊，山茱萸同山藥則有助於維持腎功能、消化與代謝。山藥同茯苓促進腸胃健康，澤瀉有助於代謝廢物並調節水分、免疫調節啦。茯苓嘅多糖成分支持免疫系統功能，牡丹皮亦都具有抗炎作用。鹿尾地黃丸喺現代營養學當中可視為一種綜合性嘅保健補充品，適合需要補腎、改善免疫力或者緩解慢性炎症嘅人群。